งหน่อไม้ใส่ไก่แซ่บๆ นัวๆ ค่ะพี่น้อง สวัสดีค่ะ สบายดีทุกคน มื้อนี้แม่ปังก็จะมาเฮ็ดเมนู แกงหน่อไม้สดๆ ใส่ไก่แซ่บๆ นัวๆ ค่ะทุกคน ตามไปเบิ่งนำกันเด้อจ้า คั่วไก่กับตะไคร้หอมก่อนเนาะจ้า วันนี้ก็เอาปลาร้าใส่จ้ะ ปลาร้ากับปลาร้าโหน่งๆ แซ่บๆ ค่ะ เอาพริกสดๆ เป็นหน่วยใส่จ้ะ อันนี้ก็เอาข้าวเบือใส่จ้ะ วันนี้ก็สิเอาหน่อไม้ใส่จ้ะ หน่อไม้ก็จะต้มเป็นหน่อแล้วก็ทุบใส่เนาะ มันจั่งอ่อนจ้ะ วันนี้ก็เอาหมากแข้งใส่จ้ะ หมากแข้งกะต้มสุกแล้วจ้ะ ฟักทองจ้ะ ฟักทองกะต้มแหน่จักหน่อยละจ้ะ วันนี้ก็หมากบวบจ้ะ หมากบวบกะลวกจักหน่อยละจ้ะ เอาน้ำยานางใส่จ้ะ วันนี้ น้ำยานางถ้าสิเป็นสีเขียวเนาะจ้ะ เข้มข้นขนาดจ้ะ น้ำยานาง เกลือจ้ะ น้ำตาลจ้ะ น้ำตาลนี่กะจะใส่เพื่อเพิ่มความหวานจักหน่อยเนาะจ้ะ ผงนัวใส่จักหน่อยจ้ะ แกงหน่อไม้ใส่ไก่จ้ะ กะน้ำยานางกะจั่งสิเป็นเขียวๆ เนาะจ้ะ เฮ็ดแบบนี้ต้องลวกฟักทองก่อน กะลวกหมากบวบก่อนเนาะ น้ำมันยานางกะจั่งสิเป็นเขียวๆ จ้ะ ได้กินคลอโรฟิลล์ไปนำ ผักอีตู่กับผักขาจ้ะ กลิ่นหอมหอมค่ะ พี่น้อง หอมกลิ่นปลาร้า ปลาร้าโหน่งๆ เนาะ แซ่บๆ ค่ะทุกคน หน่อไม้สดๆ หน่อไม้ยามแลงเนาะ ฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้แม่ปังนี่เด้อ ขอบคุณค่ะ